ต้มน้ำเลยพี่น้องเอ้ย เห็ดขายาวๆ เอาจอยจอย ขายาวๆ ดอกใหญ่ๆ อยู่ ใครแต่ว่าดอกใหญ่พี่น้องจ้ะ คันดอกบ่ใหญ่นี่ แล้วได้เลย ขาจอยแฮง ตีลังกาทวนลงอีกสักกล้องเลย สงสัยตอนลาวเกิดใหม่ๆ ฝนบ่ตกพี่น้องเอ้ย ลาวเลยขาจอยขาลีบ แต่ว่าดอกลาวใหญ่อยู่ มาดาบเอิ้น อยู่ส่วนใดเนาะเนาะ คือพัดเอิ้นกลับคืนซะมามิดอิ่มซิม เก็บต่อเลยจ้า ดอกใหญ่ๆ พี่น้องจ้ะ ดอกใหญ่ๆ ดอกดำแม่นดอกดำ ตากลงก็งามคือเก่าค่ะ แห้งมันก็งามคือเก่า โอ้ย คืองามแต่อุ้มนี่ หมุนเอาจักบาทกันเด้อ ตาไปตามันเด้อ พี่น้องเอ้ย นี่ เหลืองอายหายซะละ ปุ่นซุ่มปุ่น โอ้เด้ ปอแปะปอแปะอยู่ อ่อนดีล่ะ โอ้เด้ อึบ โอ้เนี่ย ว่าเสียวน่ะ อันนี้ทิ่ม พอเอาเห็ดทิ่มเอาตะขาไว้ คักอยู่ดอกข่อยก็เลย โอ้ ตาย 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 เพิ่งดำๆ นี่ดูได้บ่ ได้ค่ะ ได้ ได้ค่ะ ได้ อยู่ค่ะ โอ้ย ดอกนี้บ่ได้ละ อมน้ำพี่น้องเอ้ย โอ้ย ถ้ากินแล้ว เอาลาวกินซะนั้น ภาษีญาติลาวกินทั่ว อุ้ย ไปเบิ่งกูดู อุ้มมา จะมาดำคึกมึกอยู่ มันจะได้ปะนี่ ได้ไหม ได้ไหม ดอกใหญ่อยู่ดิ ได้อยู่ค่ะ ได้อยู่ แต่ต้องตากให้ทัน ตากบ่ทันละเจ้าเอ้ย เนาครับเฮียน แก่คักแล้วค่ะ ย่านตากบ่ทัน ต้นไก่ก็ไปจักเสียไปใส่ดอกพี่น้องเอ้ย เก็บไปเก็บมาเห็ดทับกันไก่ เจ้าของหาก็บ่เห็น เบิ่งเด้อจ้ะ สิได้บ่นี่ ได้ ได้ โอ้ย โอ้ย คือขายาวแท้ โอ้ย ลูบย่องซะมาลูบสั่นตุ๊ดปุ๊ดโลด โอ้ยเนาะ เจ้าก็เลยเฮ็ดให้ข้อยขายหน้าขายตา อุตส่าห์ว่าขายาวดึงขึ้นไปตะเปาะอยู่ เนาะ มันก็ดูซุมนี่เป็นนาย อุ้ย คือหญ้าหลายอยู่ ก็เป็นแหย่ๆ ขี้ดินคักแต่อยู่นี่ โอ้ตาย กระอุ้มนี่ได้บ่เนี่ย นั้นแล้วก็มาอุ่มนี้ โอ้ตายละ ขายใส่ หักตับๆ อยู่ โอ้ย งามหลายเนาะ คันเป็นจั่งซี้หมดป่ากะ เป็นตาลุ่นค่ะ ถอนเอา ถอนเอาเนาะพี่น้องเนาะ เอ็ดเพอเบอร์อยู่นี่ได้บ่นี่ เบิ่งก็รู้ เบิ่งก็รู้ สองดอกได้ แต่ต้องตากให้ทันนะ พี่น้องจ้ะ โอ้ย ขนาดว่าตัดเกลี้ยงๆ แล้วก็ยังมีอยู่ โอ้ย หาไม้พี่น้อง โอ้ย โทษแล้วค่ะ หาไม้ดีดกล้องค่ะป้าตุ้ย เห็ดมันหลุมพี่น้องเอ้ย เป็นปุ้มเป็นโงนอยู่พี่น้อง นี่จ้ะ คักบ่ โตโตโต อมน้ำคักๆ นี่ ถึงสะออนดอกเห็ดพี่น้องจ้ะ อมน้ำ ทีละมุมก่อนเนาะพี่น้องเนาะ สามตั้งกล้องได้ โกยดินขึ้นตั้งกล้องเด้อค่ะ บ่แม่นตั้งได้ง่ายๆ ถือบ่ไหวค่ะ มันอันสั่นทะลออยู่ เห็นบ่ เห็นนำกันบ่พี่น้องเอ้ย โอ้ อดสมอดสะ เบิ่งเอาเด้อจ้ะ อุ้ย งาไม้นี่ไหม แทงตาคน ลิสตาบอด อุ้ย ดอกเห็ดใหญ่ๆ แต่หางขาลีบลีบพี่น้อง นี่ เกิดป่าเดียวกันก็บ่คือกันเนาะ เห็ดก็เลย อนาถาดอกเห็ด โอ้ โอ้ย กิ่งลงภู โอ้ ดอกเห็ดก็เลยมุนหมดละ โอ้ น้ำไหล จับแฮงแน่ก็บ่ได้ แป๊บป๊บ โอ้ย นั่น งูรัดตัว แกกำลังว่าสิลงไปหามาดาม ไม่หยังมาเฮ็ดซึบลืบอยู่นี่ สีเดียวกันกับใบไม้เด้อพี่น้อง มันเหลียวๆ บ่เห็นเนาะ กว้างก็บ่เห็นหุงกินเด้ คันบ่มาดมหาเอา มนี่พี่น้องมัน นี่พี่น้องจ้ะ ดอกน้อยดอกใหญ่มาเป็นบุมเป็นโงนด้วยล่ะ อุ้มนี่ได้หมกหนึ่งพอดีพี่น้องเอ้ย แม่งเฮ็ดผู้โยอยู่นี่มา เอาได้บ่ เอาได้อยู่จ้ะ นี่ โอ้ย ดอกนี่เอาบ่ได้แล้วพี่น้องจ้ะ ได้สามอัน อันนั้นอมน้ำแห้งละ แล้วก็ได้อุ้มเนี่ย เก็บเห็ดแบบไม่ฟินแต่ไม่วินสองรอบเด้อค่ะเด้อ โอ้ย น้องเอ้ย แตกปอแปะปอแปะอยู่ อมน้ำคักหลายเบิ่งเด้อค่ะ เป็นอุ้มนี่ อุ้มนี่ อุ้มนี่นี่ เอาได้บ่ เอาได้ไหม เอาได้ไหม เฮ็ดอุ้มนี่ อุ้มนี่อยู่นี่ อุ้ย แข็งอยู่ แข็งอยู่ อุ้ย อันนี้ไม่ได้แล้ว อันนี้ไม่ได้แล้ว ได้สองหลอก โอ้ย อันนี้ขอบน้ำแล้วก็เอาบ่ได้ละ นี่แหละค่ะพี่น้องจ๋า กลับมาบ้านกะมาผึ่งเห็ด มาตากเห็ดไว้จั่งซี้ล่ะค่ะ ยามมื้อเช้าก็ต้องเปลี่ยนหนังสือพิมพ์ค่ะ เพราะว่าหนังสือพิมพ์ดูดน้ำคัก เห็ดอมน้ำหลายค่ะ หนังสือพิมพ์ดูดน้ำคักก็ต้องเปลี่ยนเนาะค่ะเนาะ เพราะซั่นเห็ดเฮาสิเน่าค่ะ เปลี่ยนเช้าเปลี่ยนแลง กะสองมื้อค่ะ ประมาณสองมื้อกะน้ำก็เริ่มอยากเหมิดแน่ค่ะ แต่ต้องฟ้าวเปลี่ยน เพราะว่าเห็ดเฮาสิเน่า ได้สามถาดค่ะ สามถาดกับอีกหนึ่งกะละมังเนาะค่ะเนาะ อันนี้สิลวกค่ะ ดอกมันอ่อนๆ ดอกน้อยๆ อ่อนๆ เหลืองๆ ค่ะ แล้วทางพี้ยังสิเห็นนำกันเนาะ ดอกอ่อนๆ น้อยๆ เหลืองๆ ซุมนี่สิลวกค่ะ เพราะว่าแม่นเฮาลวกแล้วสีลาวก็ยังงามอยู่เก่า คันซุมนี่ลวกนี่ก็อยากออกดำไหมค่ะ ก็เลยตากเนาะค่ะเนาะ อันนี้ก็สิลวกค่ะ ดอกน้อยๆ แน่ๆ สิลวกไว้เนาะ ผู้ใดอยู่ใกล้กาฬสินธุ์เนาะค่ะนะ อยู่เขตกาฬสินธุ์ ขอนแก่น อยู่ใกล้ๆ กันก็มาเล่นมากินก็สิได้ซุมนี่ล่ะค่ะ เมือกินบ้านเนาะค่ะเนาะ เพราะว่าอยู่ใกล้กันเนาะค่ะ ได้ซุมลวกค่ะ ได้ซุมลวกเนาะค่ะเนาะ ก็ลวกก็ส่ำเห็ดสดล่ะค่ะ แค่ว่าเฮาลวก เฮาสตาร์ฟไว้ซื่อเนาะค่ะเนาะ ได้สามถาดค่ะ เบิ่งในดอกเห็ดพี่น้องค่ะ เบิ่งใน เป็นตาสะออนให้ เห็นดอกดำๆ จั่งซี้ บ่แม่นนั่น บ่ทันได้น่ะ บ่ได้เน่าเด้อค่ะ แต่สีลาวต้องเป็นจั่งซี้ซื่อ บัดนี้ ตากแห้งแล้วก็งามคือเก่าค่ะ ออกมาสีงามคือเก่า นี่แหละค่ะ เพราะว่าเฮาตัดมาแต่ป่า มันก็สำบายจั่งซี้ล่ะค่ะ มาเฮาก็ผึ่งเลย บ่ได้อิหยังมากมาย บ่ต้องมานั่งเฮ็ดอีก เพราะว่าตื่นเช้าซะสิยาก มันคนน้องคนน้อยไปโรงเรียนแล้วค่ะ ส่งขึ้นรถแล้ว ว่าหั้นก็มาเปลี่ยนหนังสือพิมพ์ค่ะ เปลี่ยนหนังสือพิมพ์ เพราะว่าอมน้ำแฮง มาข้อยสิโชว์อันหนึ่งบัดนี้พี่น้อง เบิ่งแหน่ อุ้ย เบิ่งแหน่พี่น้องจ้ะ โอ้ อึ๊บ เบิ่งแหน่ บ่แม่นตะกร้าน้อยๆ เด้อค่ะเด้อ บ่แม่นตะกร้าน้อยๆ ค่ะ ล้นตะกร้าแล้วค่ะ ล้นตะกร้าแล้ว ขอโทษค่ะ ตรงนี้ค่ะ สิล่ะค่ะ คันดอกใหญ่ ดอกนี่มันก็ตากแล้วก็ยังบานเบ้อๆ อยู่คือเก่าค่ะ ล้นตะกร้าแล้วค่ะ เฮาวางได้ก็เฮาว่าเสียวสามตะกร้าว่าติ สามตะกร้าได้แน่นอนค่ะ ได้แน่นอนเนาะค่ะเนาะ สามตะกร้าได้แน่นอนค่ะ ได้ตะกร้าหนึ่งแล้วล้นตะกร้าเลยค่ะนี่ เพราะว่าจะเอาไว้ลักษณะนี้ คันเฮาเอาไปใส่กล่องหรือใส่หยัง ย้านมันขึ้นราแหมค่ะ เพราะว่าเฮาบ่ฮู้ว่าอากาศสิเป็นจั่งใด เฮาตั้งไว้นี่ เพราะว่าอันนี้คือตากเนาะค่ะเนาะ อันข้อยบ่ได้ซื้อเครื่องอบคือไทบ้านไทเมืองเพิ่นเด้อพี่น้อง เพราะว่าข้อยเปิดตัวนี้วามอยู่แล้ว ตัวฮ้อนนี่ แอร์ฮ้อนนี่เปิดหมดมื้อหมดคืนอยู่แล้วค่ะ ก็เลยใส่ตัวนี้ตากเห็ดแทน ได้ง่ายกว่ากันค่ะ ได้ซ้ำๆ กันแล้วกับอิหยังก็ล่ะ เครื่องอบค่ะ เอาผ้าฮองซะแล้วก็ยายซะเลย เบิ่งดอกเห็ดเฮาพี่น้องจ้ะ สิเลือกแต่ดอกใหญ่ๆ เด้อค่ะเด้อ เลือกแต่ดอกใหญ่ๆ ตากค่ะ นี่พี่น้องเบิ่งนี่ เลือกแต่ดอกใหญ่ๆ ตาก ก็สิมีดอกเท้าดอกนี่ผสมกันไปละค่ะ เปิดวามขึ้นเบอร์ 4 เปิดความฮ้อนนี่ขึ้นเบอร์ 4 ชุดนี้มื้อแลงก็ได้เก็บค่ะ แล้วก็ยามมื้อคืนอีกชุดหนึ่ง ก็จั่งซี้ล่ะค่ะ ตาก อันนี้ก็สิเข่งละ ตัก อันนี้เข่งนี่ก็สิชุดหนึ่งพอดี ตากอีกสามเทื่อค่ะ หนึ่ง สอง สาม สามเทื่อ อันนี้เฮาก็สิลวก ซั่นล่ะค่ะ เอามาให้เบิ่งซื่อๆ เนาะค่ะเนาะ ว่าเฮามาฮอดเฮือนแล้วเฮาเฮ็ดจั่งใดเด้ มันเฮ็ดยากเฮ็ดง่ายส่ำใดจั่งซี้เนาะค่ะเนาะ เพราะว่าได้กินแน่นอนพี่น้องเอ้ย หมู่เจ้าได้กินเห็ดงามโพด มีแต่ดอกใหญ่ๆ เนาะค่ะเนาะ แบ่งๆ ปันๆ กันกินเนาะค่ะเนาะ แล้วก็ผู้ที่เข้ามาชมหรือ FC ยายก็บ่หลายคือเขาเจ้า เฮาพอกินอยู่ดอกค่ะ พอกินอยู่ดอกเนาะค่ะเนาะ ซอยไลค์ซอยแชร์เด้อค่ะเด้อ เป็นค่าไปรษณีย์ส่งเห็ดค่ะ ซั่นล่ะค่ะ ซั่นก็ขอจบส่ำนี้เนาะค่ะเนาะ เพราะว่าอยากให้เบิ่งซื่อๆ ว่าเฮาเฮ็ดจั่งใด เฮามาบ้าน เฮามาผึ่งไว้ เฮามาตากไว้ อบไว้แล้วเห็ดเฮาอยู่จั่งใดเนาะค่ะเนาะ ข้อยก็สิลวกเห็ดข้อยต่อ เบิ่ง เบิ่ง ใส่เบิ่งอันนี้ จั่งซี้ จั่งซี้เด้อค่ะเด้อ จั่งซี้ อันนั้นเห็ดตัวนี้เน่าบ่เปื่อยเด้อค่ะ นี่ คันมันเน่ามันสิเป็นลักษณะนี้ มื้อวานนี้สงสัยน้องปลาลาวเก็บเห็ดให้ นี่คันลาวเน่าลาวสิเป็นลักษณะ ลาวสิดำไปเลย ดำจั่งซี้ เหี่ยวดำ บัดนี้ ดำนี่คันตากบ่ทันเน่าใส่หมู่ พาหมู่เน่า คันดำปี้ๆ ไปสิ แสดงว่ามันเสียแล้วค่ะ เห็ดเสียแล้ว เฮาก็ต้องคัดถิ่ม ซุมตากคือกันค่ะ คันเห็นขาดำแน่ ดอกดำแน่ ฟ้าวคัดถิ่ม เพราะว่าคันบ่คัดถิ่ม พาหมู่ไปไวๆ เห็ดเฮาก็สิเสีย เสียดายเห็ดเนาะพี่น้อง ไปก้มเก็บเห็ด ตั้งโดนตั้งดี ปวดหลังปวดแอว มาเน่าถิ่มจั่งใด ฟ้าวเฮ็ดเอาตั๊วเนาะ อันนี้คันสิตากก็ตากบ่ทันค่ะ เลยต้องลวก เพราะว่าซุมนี้ก็ตั้งใจสิลวกอยู่แล้ว เก็บดอกน้อยๆ งามๆ มาเหลืองๆ นี่ก็ว่าสิลวกอยู่แล้วเนาะค่ะเนาะ เอาไปแกงสดๆ อยู่กาฬสินธุ์เนาะค่ะเนาะ ซั่นล่ะค่ะ แล้วก็จบส่ำนี้ล่ะค่ะ คลิปนี้เนาะค่ะเนาะ โชคดีมีเงินใช้ สุขุสุขคนรวยๆ ค่ะ สวัสดีค่ะ